ก็เอาลงเด้อจ้ะพี่น้อง สวยมาก พอดีได้แกงเนาะน้องคิวเนาะ ครับ จ้า ตัดตัดนี่ก็ย่างหมด ปัดมาเอาเนาะน้องคิว ครับ ไปนะ เห็นหรือยังลูก เห็นแล้วครับ ยังไงเราจะเอามือได้นี่ ไม่รู้ ล้นตะกร้าเลย โอ้ย สองคนจะมา มารถเครื่องก็จะพี่น้องกับอีคิวเนาะ น้องคิว ครับ ไป รอบหน้าทำไมน่าจะหลายรอบหน้า สิหมกบ่จ้าพี่น้องจ้า โอ้ย แยงละเนาะจ้า สวัสดีจ้าพี่น้อง จ้า พ่อแม่พี่น้องจ้า สุผู้สุคนจ้า เอฟซีใหม่ เอฟซีเก่า เอฟซีในประเทศและต่างประเทศจ้า พี่น้องจ้า อย่าเข้าสั่งเด้อเห็ดน่ะ ทางสาวลุงหั้นบ่ค่อยมี แต่ทางอื่นหาออกอยู่จ้ะ แต่ออกก็บ่หลายปานใดดอก แล้วก็สาวลุงก็หลังจากที่ขุดเห็ดโคนที่งามๆนั่นไปแล้วก็ไปหา โอ้ย บ่อนละสามดอกก็มี สองดอกก็มี ยังออกบ่ทันหลายเด้อจ้ะ คิดว่าน่าจะใกล้ๆอันลอยกระทง หรือจั่งใด ถ้ามีอีกสาวลุงเด้อ ค่อยบอกเด้อจ้ะว่ารับเปิดออเดอร์ยามใดเนาะ ไปหาแกงหน่อไม้กันจ้ามื้อนี้ นี่จ้าพี่น้อง บ่ค่อยเป็นหน่อเลยเด้อจ้ะ หั่นน่ะ มีแต่เป็นแหนงนี่แหละ ทางนี้ค่ะพอดีแกงเลย ทุบแกงเลยจ้ะทางนี้ บ่ค่อยออกหลายปานใด นี่จ้ะ ดูนะ งามๆเด้อจ้ะพี่น้อง งามบ่น้องคิวอะ งามครับ ตากล้องจะเอาลงเด้อจ้ะพี่น้อง สวยมาก พอดีได้แกงเนาะน้องคิวเนาะ ครับ งามๆจ้าพี่น้องจ้า งามมาก เอ้า โอเค เห็นไหมลูก เห็นครับ เห็นไหม ก็ไม่ ชุบ เห็นไหมนี่ เอาไปก่อนก็ได้ งามเนาะ งามครับ แหนงพอดี พอดีแกง ได้ที่ก่อน เห็นไหมลูก เห็นครับ แล้วเนี่ย เห็นไหม ยายต้องส่อมแบบนี้ ไปไว้ก่อน มาแล้วครับ ไปนะ เห็นหรือยังลูก เห็นแล้วครับ พอดีกินเลยจ้ะเนี่ย ป๊อก สวย อันนี้เด่นลูก ตัวยาว ตัวยาวเนาะ โอ้โห เห็นอยู่บ่ลูก เห็นครับ สวยมาก คำตัดนี่ก็ยาวหมด ปัดมาเอา น้องคิว ครับ ไม่ได้เอาอยู่บ่ เอาแล้วเนาะ ลงหลายๆแล้วน้องเนาะ ไป เอาเด้อลูก กดกล้องแล้วบ่ลูก กดแล้ว บางทีก็ลืมกันนะน้องคิวเนาะ ครับ แต่ยายก็ยังลืม เห็นไหมนี่ลูก เห็นไหม เห็นครับ โอ้ย อยู่ด้วย ไปไม่เป็นไร เอาตัวนี้กัน สวย เห็นไหมเนี่ย เห็นครับ เห็นไหมลูก เห็นครับ ไป เอาไปไว้ก่อน เห็นไหมลูก ครับ สวยมาก สวยมากเลย เห็นไหม สวยมาก เอาไปพี่กัน เห็นไหมเนี่ย เห็นครับ มันเป็นเข็ม ยายว่าน่าจะเป็นเข็ม บ่แข็งหรอก ว่าแต่เข็ม ก็หลายเลยนะ เอาเนาะ เนาะ ครับ ห้องน้องปลานางเลย ห้องอีคิวนางเถอะ โอ้ ต้นเดียวนี่ก็เริ่มตะกร้าแล้วเนาะเอ้ย เริ่มเป็นแหนงแล้วเด้อจ้ะพี่น้อง หน่อเริ่มหมดแล้วเนาะไอ้ ครับ ไปอีกต้นหนึ่งลูก ครับ ต้นนี้มีทั้งแหนงกับหน่อเด้อจ้ะพี่น้อง แหนงจะหลายกว่าเนาะ น้องคิวเนาะ ครับ มา มาหักไป เห็นไหมลูก เห็นครับ งามปะ งาม เห็นบ่ลูก เห็นครับ โอ้ ตาเขียวๆ ขนาดเลย เห็นไหมนี่ เห็นครับ ปุ๊บ เอาตัวมัน เนี่ย แหนงน้อยก็มีด้วยนะ พอดีแกงแบบบ่ต้องไอ้ทุบเลย รุ่นนี้แล้วนะไอ้เนาะ ครับ เห็นไหมเนี่ย พอเอาเพิ่นก็ไม่ได้เฮ็ดหยัง ไป สวยมาก ตามมุมไปลูก เอาตัวนี้ลูกมา เห็นไหม เห็นครับ สวยมาก แหนงกำลังออกเต็มเลยเนี่ย ครับ ลงตะกร้าพี่น้องจ๋า ได้ค่าหลายเนาะ น้องคิวเนาะ ครับ โอ้ เรื่องแหนงเท่าหน่อเด้อจ้ะพี่น้อง ถ้าตัวนี้นะ เขาเฮ็ดได้เสียเมือได้เหรอเนาะ ทำยังไงเราจะเอาเมือได้นี่ ไม่รู้ ล้นตะกร้าเลย โอ้ย กระสอบก็จะเอามา มารถเครื่องนะจ๊ะพี่น้อง กับอีคิวเนาะ น้องคิว ครับ ไป เลยค่ะ หลายขนาดพี่น้องจ้ะ ใส่ตะกร้ามาบ่ได้ ต้องใส่กระเปียนพร้อม แหนงว่าหลายรอบเลย โอ้ย มีแต่แหนงออกบวช หลายขนาดเลย แหนงใหญ่ๆ พอแล้วเนาะ หลานน้อยข่อยจ้ะพี่น้อง เดือนกว่าจ้ะ น้องยาดา เป็นผู้หญิงเด้อจ้ะพี่น้อง เดือนกว่า 5 กิโลกว่าแล้วเนาะน้องน้อยเนาะ บอกคุณนะ นอนหลับสบายเลย บ่ค่อยงอแงปานใดเนี่ย นอนหลับสบายเนาะ อู้แบบนึงก็คือนอนบ่ได้ ไอ้แบบนี้นอนได้ เพื่อผู้ตักชนะ สีเหลือง สีเหลือง สีเขียว เขียว สีเหลือง สีเหลือง สีชมพู สีชมพู สีแดง สีแดง ดอกไม้สีอะไร ฮะ ดอกไม้ เวลาอย่าเสียงดังเด้อ รอบหน้าก็แหนงน่าจะหลายอยู่ รอบหน้า มันหน่อหลายเนาะ แม่น ถ้าติดหน้าแล้งแล้วแหนงอยากหลายแล้ว นี่พอดีแซ่บแหนงเราเนี่ย บ่ต้องทุบเลยเราเนี่ย ก็เลยเนี่ยทุบอยู่เนี่ย แกงใส่เห็ดเฮานะแม่เนาะ แม่น ขุดมายังอยู่ได้ในตู้บัด ออกบ่หลายเนาะ เห็ดกับน้องปีนี้เนาะ ออกมายิบมาหยอด โอ้ย โพด พี่น้อง FC แฮงเพิ่นแฮงจะโทรมาถามตัว ว่าเห็ดออกแล้วบ่ เห็ดออกแล้วบ่ ออกไม่ได้ ออกแต่พอแต่กินก็ยังบ่อิ่มอยู่ พุ้น หน่อก็เต็มถาดขนาดใหญ่เนาะ อันนี้แหนง แยกกันนะจ๊ะพี่น้อง แบ่งหมกนำหน่อย ที่หมกบ่ หมกเส้นหมี่สามชั้น อันนี้ก็สะออนได้ ยามหลายก็ได้ จักปีนี้จักสิหลายอยู่บ่ แต่เห็ดก็ยังบ่ค่อยหลาย นี่ก็ต้มไว้จ้ำแจ่ว แล้วเลยเด้อจ้ะพี่น้อง โอ้ แหนงก็ได้เป็นถาดเนาะน้องเนาะ จ้ะ บ่ได้น้อยใหญ่ หน่อนี่แบ่งไปให้ป้าเพิ่นแกงเลยเด้อจ้ะ นี่ก็แบ่งซับหมกละ สิหมกบ่ลูกตัวนี้ หมก เฮ็ดแบบนี้เลยบ่ จ้ะ นี่แล้วหมกหม้อเอา บ่ได้หมกใส่ใบตองบ่ บ่จ้ะ หมกหม้อเป็นหมูสามชั้น แซ่บคือเก่าเนาะ จ้ะ แซ่บ จ้า คลิปนี้ก็ฝากไว้ส่ำนี้จ้ะพี่น้อง ฝากกดไลค์ กดแชร์ กดซับสไครบ์ อย่าลืมกดกระดิ่งให้บ่าวต้อมบอนี่แชนแนลเด้อจ้ะพี่น้องจ้า ขอบคุณทุกไลค์ ขอบคุณทุกแชร์ ขอบคุณทุกๆคอมเมนต์เด้อจ้ะ ที่เข้ามาให้เป็นกำลังใจเนาะจ้ะเนาะ ไปเลยจ้าพี่น้องจ้า ทั้งแหนงละหน่อจ้ะ สวัสดีจ้ะพี่น้อง